ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ บุญศีลบุญตาน ตี้ได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ได้มาปกปักฮักษาท่านผู้ฟังทุกท่าน ทั้งพระสงฆ์องค์เจ้า พระเณรเถรเจ้า และทั้งอุบาสกอุบาสิกาทุกท่าน ขอหื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ นานแสนนานได้เทอญ ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนท่านตังหลาย ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว กับธุรกิจก๋ารงาน ประนมมือขึ้นเน่อ ว่าต๋าม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ มากู้เจ๊า อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในสุดในมุ้ง มาเถิงในครัวไฟ มาเถิงห้องน้ำ มาเถิงในรถยนต์ มาเถิงกู้ตี้กู้ตาง ตี้ผู้ฟังตังหลายเปิดวิทยุฮับฟัง คลื่น 90.75 จุดปฏิบัติการมูลนิธิบุญญาภรณ์ คลื่น 96 สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ บ่ว่าใก้บ่ว่าไก๋ ถ้าเปิดวิทยุฮับฟังแล้ว จะได้ยินธรรมะทุกเจ๊า ตั้งแต่ 6 โมงไปเถิง 7 โมง หลังจากตี้ได้ฮับฟังก๋านสวดมนต์เจ๊า ทำวัตรเจ๊า จากวัดเจ็ดริน ตำบลพระสิงห์ อำเภอเมืองเจียงใหม่แล้ว ก็ต่อด้วยเสียงก๊องเสียงก๋อง เปื้อประกาศธรรมกำสอนของพระพุทธศาสนา ถ้าว่าธรรมะบ่มา โลกาจะวินาศ เป๋นกำของหลวงพ่อพุทธทาสเปิ้นกล่าวไว้ กำว่าโลกาวินาศนี้ บ่ได้หมายเถิงว่าโลกคือแผ่นดินของเฮานี้จะวินาศ โลกตี้ว่านี้คือมนุษย์โลก คนเฮาจะโลภกั๋น อำกั๋น โลภเอาคันนากาต๋าจ้าง หวังความสุขใส่ตั๋วอย่างเดียว หวังผลประโยชน์ใส่ตั๋วอย่างเดียว บ่ได้หวังเปื้อคนอื่นตี้อยู่แวดล้อม แล้วบ่ได้นึกเถิงว่าเฮาอยู่ได้ตึงวันตึงวันนี้ เฮาอยู่ด้วยคนหลายคน หลายหลาก หลายอาชีพ หลายความคิด ผู้ตี้ปลูกสวนผักก็ต้องก๋านขายหื้อคนซื้อกิ๋น คนตี้ขายของก็ต้องก๋านหื้อคนซื้อไปใจ๊ มีก้าครู บ่มีนักเรียน ก็บ่ฮู้ว่าจะไปสอนใผ มีก้านักเรียน บ่มีครู ก็บ่ฮู้ว่าจะไปเฮียนหนังสือกับใผ มีก้าคนก๊า บ่มีคนซื้อ บ่ฮู้ว่าจะไปขายหื้อใผ มีก้าคนซื้อ บ่มีคนก๊า บ่ฮู้ว่าจะไปซื้อตี้ไหน โลกของเฮาต้องยึดกั๋นอย่างอี้ เปิ้งปะอาศัยกั๋น โลกมนุษย์จะวุ่นวาย เพราะคนเฮาบ่มีศีล บ่มีธรรม บ่ได้เจริญต๋ามธรรม ไปฝืนธรรมชาติกั๋น กำว่าธรรมะนี้ก็คือธรรมชาติ มันเป๋นเจื้อใดก็คือเป๋นเจื้ออั้น ทำดีก็เป๋นผลของความดีได้ฮับ แต่ตี้บางคนบอกว่าทำดีบ่ได้ดี เพราะอันใด เพราะไปหวังหื้อคนอื่นยกย่องสรรเสริญ ดีเจื้อนั้นดีเจื้อนี้ อันนี้แหละจึงบ่ได้ดี เพราะไปหวังหื้อคนยกย่องสรรเสริญ ตานเสาวิหาร ตานจ้อฟ้า ตานป้านลม หวังหื้อคนยกย่องสรรเสริญ ก็เลยบ่ปรากฏผล เพราะว่าทำเปื้อหวังหื้อคนยกย่อง ทำอันใดหื้อคนเคารพนับถือ ก๋านทำความดีนั้น ดีเปื้อโลก ดีเปื้อบ้าน ดีเปื้อนเมือง เฮาเป๋นคนดีเหียคนแล้ว ก็จื้อว่าเป๋นทรัพยากรของชาติตี้มีราคา แถมประก๋านนึ่ง มันยังบ่หื้อผลเตื้อ ทำดีบ่เต๋มตี้เตื้อ แล้วไปหวังผลตอบแทนเร็วล้ำไป ปลูกต้นไม้วันนี้ จะหื้อมันใหญ่วันนี้ จะได้กิ๋นหน่วยมันวันนี้ มันเป๋นเรื่องตี้ใจ๋ฮ้อนเกินไป มันบ่เต๋มตี้เตื้อ มันบ่เถิงเวลาเตื้อ ก็เลยใจ๋ฮ้อน แล้วบ่นว่าทำดีบ่ได้ดี นอกจากนั้น ทำดีผิดตี้ ทำไปแล้วบ่ได้ดีก็บ่น คือเปิ้นบ่ต้องก๋าน บ่ใจ้ตี้ของเฮาตี้จะต้องทำ แล้วเฮาไปทำ ก็เลยบ่ได้ดี ก็เลยบ่นเลยเดือด ต้านผู้ฟังธรรมะตังหลาย อย่าไปใจ๋ฮ้อน จะไปทำดีผิดตี้ หื้อมันถูกตี้ถูกตาง มันจึงจะได้ผล ทำไปเต๊อะ ในกำสอนพระพุทธศาสนา เปิ้นจะกล่าวไว้แน่นอน แต่จะอย่าไปใจ๋ฮ้อน มันต้องได้วันใดวันนึ่งอย่างแน่นอน ทำดีผิดตี้ ทำดีบ่ได้เถิงเวลาตี้จะหื้อผล แล้วก็ไปบ่นพ่นพันธนา ปากั๋นสร้างความดีไว้เต๊อะ ก๋านสร้างความดีก็คือก๋านปฏิบัติธรรมนั่นเอง เมื่อต่างคนต่างมีศีล ต่างคนต่างมีธรรม มันเหมือนกับเครื่องอะไหล่รถ เอาเข้าใส่ตี้ไหนก็ได้ มันถูกต้องกั๋น ถ้ามันผิดตี้ เอาน็อตเบอร์ 5 ไปใส่เบอร์ 4 มันก็หลวม มันก็กั๊บ เลยบ่ได้ผล รถยนต์มีหลายยี่ห้อ วิทยุมีหลายยี่ห้อ เครื่องใจ๊ไม้สอยต่างๆ มีหลายยี่ห้อ ยี่ห้อดีก็มี ราคาก็แปงไปต๋ามนั้น เพราะฉะนั้น หื้อถือเอาต๋ามธรรมชาติ แล้วเฮาจะได้สบายใจ๋ จะได้โล่งใจ๋ ม่วนใจ๋ พยายามทำไปไจ้ๆ วันนี้จะได้นำเอาปอนของนางผุสดี ตี้ขอจากพระอินทร์บนสวรรค์ มาเล่ามาอธิบายหื้อต้านตังหลายได้ฟัง เพราะว่าหลายคนยังบ่เกยได้ยินกำเตื้อ ตี้ว่านางผุสดีขอปอนจิ่มพระอินทร์ 10 ข้อมีหยังพ่อง วันนี้ตุ๊ลุงจะได้หงายของตี้มันคว่ำไว้ บ่เกยได้ยินได้ฟังก็จะหงายหื้อผ่อหื้อฟัง แล้วเฮาจะเกิดความฮู้ขึ้นมา พร้อมกั๋นนั้นจะเอาธรรมะมาประยุกต์ในปอนข้อต่างๆ หื้อต้านตังหลายฟัง แล้วเฮาจะได้ฮู้ ก่อนๆ เฮาบ่ฮู้ บ่าเดี่ยวนี้เฮามีความฮู้พ่อง ดังนี้เป๋นต้น ได้กล่าวไว้ว่า นางผุสดีเป๋นมเหสีของพระอินทร์บนสวรรค์ วันนึ่ง พระอินทร์หันนางผุสดีผิดสังเกต คือคนผิดสังเกตนี่คือคนจะเสี้ยงบุญเสี้ยงกุศล กำบ่าเก่าเฮาว่าจะสะออนจากกั๋น จะต้องมีปรากฏก๋ารณ์อย่างใดอย่างนึ่ง หื้อได้ยิน หื้อได้หัน อันนี้ก็เช่นเดียวกั๋น นิมิตห้าประก๋านเกิดขึ้นกับนางผุสดี นึ่ง เสียงแหบ สอง เหื่อออก ตี้เปิ้นฮ้องว่าเหื่อไคค้าวเนี่ย คนใก้จะต๋ายจะมีเหื่อไคค้าวออก เสียงแหบเหื่อออก หายใจ๋ฮ้อนฮูดัง ฮ้อนกระวนกระวาย เพราะว่าธาตุไฟมันจะออกแล้ว มาตี้ฮูดัง ข้อตี้สี่ ผิวหมอง ผิวพรรณวรรณะ เกยเลื่อมเกยงาม เศร้าหมองลงไป ห้า เครื่องประดับประดา ดอกไม้ติ๊บตี้เกยประดับประดาต๋นเหี่ยวไป ปกติดอกไม้ติ๊บนี่จะบ่เหี่ยว แต่ของนางผุสดีเหี่ยวลงไป เสียงแหบ เหื่อออก หายใจ๋ฮ้อน หูดัง ผิวหมอง ดอกไม้เหี่ยว นางต้องก๋านอันใดหื้อนางขอ นางจะหมดอายุแล้ว แตนตี้นางจะขอจ๊างม้างัวควายนางบ่ขอ ขอปอน 10 ข้อ นึ่ง ขอหื้อเป๋นผู้ตี้มีนัยน์ต๋าดำเหมือนลูกกวางลูกฟาน ลูกสัตว์ในป่า สอง ขอหื้อมีขนคิ้วดำสนิท สาม ขอหื้อมีนามว่าผุสดี สี่ ขอหื้อได้โอรสผู้ประเสริฐ ได้ลูกผู้ใจ๋ประเสริฐ มันยาก ยิ่งปัจจุบันนี้ก็ยิ่งหันไปตึงวันตึงวัน ลูกผู้ใจ๋ประเสริฐนี้ได้อธิบายไปแล้วเมื่อตะวา ต่อไปเป๋นข้อตี้ห้า เมื่อทรงครรภ์ขออย่าได้อุทรนูนขึ้น อันนี้เป๋นกำราชาศัพท์และเป๋นกำไทย ถ้าจะว่าต๋ามคนเฮาบ่าเดี่ยวนี้ก็ว่า เมื่อมารลูกในต๊อง ทรงครรภ์นี่นะ ขอหื้อต๊องอย่าไปนูนขึ้น มารเหมือนกับบ่มาร เพราะเจื้อใด อันนี้เป๋นความต้องก๋านของแม่ญิงตังหลาย บ่ต้องว่านางผุสดี แม้แต่คนเฮาธรรมดานี่ก็ฉันกั๋น ผัวเปิ้นฮู้ว่ามารลูกในต๊องมันใหญ่ ไปตี้ไหนมาตี้ไหน มันเติ๊กมันเคิง ถ้าเสด็จไปกับพระราชา มันจะเป๋นตี้เคืองต๋าของพระราชามหากษัตริย์ อยู่ในต๊องนั้นน่ะ เหมือนกับว่าบ่มีลูกอยู่ตลอดเวลา งามอยู่ตลอดเวลา แม่ญิงนี้ชอบความสวยความงามมากกว่าจีวิตจีวา บางทีก็เสี่ยงอันตรายเหลือเกิน ไปเสริมสวยหื้อมันงาม ต้องก๋านความงามมากกว่าจีวิตจีวา จึงไปเสริมสวยขึ้น ลดน้ำหนักกา บ่กิ๋นข้าวนักกา สะปะสะปื้นอย่างตี้ปี้น้องตังหลายฮู้ กิ๊วธรรมชาติเปื้อเอารองรับน้ำตี้มันไหลจากหน้าผากลงมา บ่หื้อเข้าแก่นต๋า ก็อดสาไปขูดขว้างเหีย แล้วไปเขียนกิ๊วแถมใหม่ ซึ่งมันบ่ได้รองรับน้ำต๋า รองรับน้ำฝนน้ำอย่างอื่นตี้จะไหลเข้าต๋า เสี่ยงอันตรายเพราะความใค่งาม ต๋าบ่คม ต๋าบ่หวาน เอายามาใส่ หื้อต๋าคมต๋าหวาน มันเสี่ยงต่ออันตราย เสี่ยงต่อต๋าตี้จะบอดจะมืดจะมิดเหลือเกิน อันเนี้ยนางจึงผาถนาไว้เหียก่อน ว่าเวลามารลูกนั้นบ่หื้อต๊องใหญ่ มันเติ๊กมันเคิง ทำก๋านทำงานอะหยังก็ยาก นอนก็ลำบาก ผมอยู่ในหัว ก็ไปแป๋งไปไป เปื้อจะไว้หื้อคนตังหลายได้ผ่อได้กอย เมื่อแป๋งมาแล้ว เมื่อคืนก็นอนเป๋นตุ๊กข์เป๋นยาก นอนหงายก็บ่ได้ กั๋วเก๊าผมหลุด อดสานอนอย่างอื่น หลับพ่องบ่หลับพ่อง เสี่ยงต่อความต๋ายนักเหลือความงาม อันเนี้ยนางจึงผาถนาไว้เหียก่อน คนเฮากู้คนก็ถ้าจะเหมือนอย่างเดียวกั๋นผุสดี แม่ออกตังหลาย ต้องก๋านความงามจะอี้ ขอโต้ษ แม้กระทั่งเกิดลูกออกมาแล้วยังกั๋วเปิ้นฮู้ ปกปิดความชั่วของตั๋วเอง เอาไปขว้างต๋ามถังขยะพ่อง เอาไปขว้างต๋ามน้ำพ่อง เอาไปฝังพ่อง เพราะกั๋วบ่งาม กั๋วว่าได้เป๋นแม่เฮือนหนุ่ม กั๋วมีลูกเมื่อหนุ่มๆ ก๋ำๆ บ่ฮับผิด ฮับแต่ความชอบ ดังนี้เป๋นต้น จึงเป๋นภัยร้ายของสังคมทุกวันนี้ นำความเดือดร้อนหื้อรัฐบาลต้องตั้งสำนักงานเด็กกำพร้า เลี้ยงเด็กกำพร้า เสี้ยงเงินเสี้ยงทองของประเทศชาติโดยใช่เหตุ อันนี้เป๋นความต้องก๋านของนางผุสดี ข้อตี้ห้า นำมาฝากฝังปี้น้องตังหลายได้ฟัง ข้อตี้หก บอกว่าขอหื้อถันตังสองข้าง อย่าได้ห้อยหย่อนยาน ถันนี้ก็คือนม ถอถุงไม้หันอากาศ นอหนู เปิ้นบอกว่า ขอหื้อนมตึงสองข้าง อย่าไปหย่อนไปยาน เมื่อเป๋นสาวเจื้อใด แก่เนื้อแก่ตั๋ว เฒ่าแก่ชรา ก็หื้อหมอกอั้นนะ เพราะว่ามันบ่งาม กำบ่าเก่าเปิ้นว่า ฮ้างก็แค้ว แอวก็โก๋ม เปิดผ่อนมเหมือนถงยาแก้ เปิ้นเพียกหัว นมนี่ก็เป๋นตี้ปรารถนาของแม่ญิงทั่วโลก ถ้ามันหย่อนมันยาน ความงามก็หายไปเตื้อน้อยเตื้อน้อย ยายของฉันตี้บ้านทุ่ง ยายของฉันตี้บ้านทุ่ง เปิดปล่อยให้เสื้อลอยฟุ้ง ยานเป๋นถุงกาแฟ ตี้เขาเพียกกั๋น อันนี้เป๋นเรื่องของแม่ย่าแม่ญิง ตุ๊ลุงจะบ่ได้นำมาวิจารณ์นัก เพราะว่าเป๋นโอทภัย เป๋นภัยกับปากตั๋วเก่า สำหรับคนตี้เจตนาฮ้าย ได้อธิบายธรรมะตึงวันตึงวันได้เป๋นปี๋ละ บ่มีหยังเสีย มาเสียกับกำปากกำเดียวบ่ดาย อันนี้ขอฝากไว้หื้อปี้น้องตังหลายได้กึ๊ดเต๊อะ นางบอกว่าขอหื้อถันตังสอง อย่าไปหย่อนไปยาน หื้อปกติอย่างเก่าอย่างเดิม เรื่องของเรื่องเป๋นเจื้อใดนั้น ปี้น้องตังหลายอาจจะฮู้เรื่อง ถ้ามันยานเกินไป ถ้าอู้เถิงด้านมีประสิทธิภาพ มีคุณภาพนั้น มันดี ตุ๊ลุงเกยไปเตสน์ต๋ามป่าเมี่ยงเกียงดง มีคนเฒ่าเถียงว่า มันบ่ดีจาใด มันหย่อนมันยาน เฮาก็ว่าเฮาบ่ฮู้ ต๋ามในธรรมเปิ้นว่าอย่างอั้น นางผุสดีขอมา โอ้ ตุ๊เจ้า บ่ใจ้มันบ่ดีเน่อ มันก็มีคุณภาพอยู่นะ คุณภาพเจื้อใด ลองอู้หื้อฟังลอ อย่างแม่เขานี่นะ อยู่ป่าเมี่ยงนี่นะ เวลาไปเก็บเมี่ยง คนแต่ก่อนนี่เปิ้นสูบบุหรี่ เคี้ยวเมี่ยง สูบบุหรี่ตวย ผู้ตวย หินมันบ่ขบ ถ้าเฮาสูบบุหรี่นี่ มันกั๋วควันบุหรี่ เวลาเฮาเอาบุหรี่ไปตวย เอาไม้ขีดไฟไปตวย ฝนตกฟ้าฮ้อง เอาไว้ตี้ไหนมันเปียะหมด เอาไว้ในหมวกก็เปียะอยู่ เอาไว้ถุงเสื้อก็เปียะอยู่ อย่างแม่ป้าเขานี่อยู่ในป่าเมี่ยงเนี่ย เวลาฝนตกฟ้าฮ้องมา บ่ต้องเดือดร้อน เอากับไฟกับบุหรี่ บ่ใค่อู้ละ ยัดเข้าปื๊นปู้น รับรองว่าบุหรี่ก็บ่เปียะ ไม้ขีดไฟก็บ่เปียะ มันเป๋นตู้นิรภัยนะ อันนี้อู้หื้อมันม่วนๆ บ่ดาย จะเป๋นแต๊เป๋นจริงบ่ฮู้ คนเฒ่าเปิ้นอู้หื้อฟังจาอั้น ถ้าได้ตึงสองข้างนี่ ตู้นิรภัย ปราศจากภัยจากฝน บ่มีภัยบ่มีพิษหยังกับฝน มันฮักษาไว้อย่างดี แถมอย่างนึ่ง ถ้ามันยานแก่เหลือแฮง ใจ๊ได้อยู่ เวลาต๋ำน้ำพริก ต๋ำไปต๋ำไป ลูกไห้อยากกิ๋นนม จะเอามาตังหน้า กั๋วพริกเข้าต๋าลูก ก็เลยเอาแป๊ดไปตังหลัง หื้อลูกดูด อันนี้อู้เถิงคุณภาพนี่ก็คุณภาพแต๊ อู้เถิงความงามนี่ก็ บ่ฮู้นะเอ๊ะ ถ้าอย่างงามแต๊ อันนี้เป๋นปอนข้อตี้หก มันมีแต๊เน่อ บ่ใจ้อู้โม้อู้ลมนะ อู้หื้อฟัง มันเป๋นคลายเครียด บ่หื้อใผได้เกียด สำหรับคนตี้จะว่า ว่าตุ๊ลุงอย่างอู้อย่างอั้นก็มิ่ง ก่ำลังจะว่าละ ก็ต๋ามใจ๋เต๊อะ เฮาบอกหื้อแล้วว่าคลายเครียดบ่ดาย เฮาบ่มีเจตนาอย่างอื่น เฮาเป๋นปี้เป๋นน้องกั๋น ฟังกั๋นไป ตี้ถูกก็ถูก ตี้ผิดก็ผิด อย่าไปกองผิดกองถูกกั๋น มันเป๋นปาปธรรม เป๋นบาปได้ทางจิตทางใจ๋ ฟังเอาของดีๆ ดีกว่า มันจะได้สาระได้ประโยชน์ อันนี้เป๋นปอนข้อตี้หก ขอหื้อถันทั้งสองข้าง อย่าได้ห้อยย้อยหย่อนยาน อันนี้เป๋นปอนของนางผุสดี ขอกับพญาอินทร์ตี้บนสวรรค์ แล้วยังแถมข้อตี้ 7 8 9 10 ยังแถมสี่ข้อ ตุ๊ลุงจะได้เอาไว้อธิบายวันหลัง เปื้อหื้อปี้น้องตังหลายได้มีความฮู้เรื่องปอนต่างๆ ปอนเหล่านี้เป๋นความประสงค์ บ่ถ้าว่าเฉพาะนางผุสดีละ แม่ญิงตังหลายทั่วโลกก็คงจะต้องก๋านจาอี้ แต่จะสมดังความมักความปรารถนาหรือไม่ อันนั้นเป๋นเรื่องของก๋านฟลุก เหมือนกับเฮาซื้อหวย ซื้อใบใดก็ต้องก๋านถูกกู้ใบ เมื่อมันถูกก็เรียกว่าฟลุก ถ้ามันบ่ถูกก็แล้วไป ความปรารถนาของผู้ญิงตังหลาย ดังตี้กล่าวมานี้ได้หกข้อแล้ว อาจจะมีความประสงค์อย่างอี้เหมือนกั๋นหมด นำมาเสนอปี้น้องตังหลายหื้อมีความฮู้ยิ่งๆ ขึ้นไป พร้อมกั๋นนี้ หื้อมีผมดำ หื้อมีคิ้วดำ หื้อมีจื้อว่าผุสดี ขอหื้อได้ลูกใจ๋ประเสริฐ บ่ค่ำป้อ บ่ค่ำแม่ บ่ด่าป้อ บ่ด่าแม่ เกิดมาตึงจาติ บ่หื้อแม่ได้ผิดหวัง ลูกผู้ใจ๋ประเสริฐ เอื้อเฟื้อเผื่อแผ่คนอื่น มีครรภ์ขอจะไปหื้อมันนูนขึ้น มีถันตังสองข้าง บ่หื้อมันหย่อนมันยาน อันนี้นำเสนอไปแล้วหกข้อ หวังว่าป้อแม่ปี้น้องท่านผู้ฟังตังหลาย คงจะมีความฮู้เรื่องนี้ เตื้อน้อย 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 ตุ๊ลุงจะนำมาเสนอเตื้อข้อสองข้อ นำมาเสนอเร็วล้ำไป โวยล้ำไป มันจะหมดไปเหียก่อน เฮาจะบ่มีหยังนำมาเสนอ แต่เรื่องอื่นๆ ธรรมะนี่อู้วันค่ำคืนฮุ่ง ปี๋สุดปี๋ แล้งสุดแล้ง มันก็บ่หมด เพราะอย่างตี้เฮาว่านั่นน่ะ มันเป๋นของจาอั้นละ มันเป๋นของธรรมชาติ มันเกิดขึ้นคนเดียวมัน มันก็เป๋นคนเดียวมัน เฮาจะไปบังคับมันบ่ได้ ตี้เป๋นของเฮาตึงวันตึงวันนี้ คือจิตใจ๋อย่างเดียว ความกึ๊ดจิตใจ๋ตี้เป๋นบุญเป๋นบาปนั้น ไปไหนก็เอาไปตวยได้ สิ่งอย่างอื่น เฮาสมมุติบ่ได้ว่าเป๋นของเฮา มือของเฮา แขนของเฮา ตั๋วของเฮา มันเป๋นเรื่องสมมุติ แต๊ๆ แต่มันบ่ใจ้ของเฮา มันเป๋นของธรรมชาติ ธรรมชาติสร้างขึ้นมา มันเป๋นของธรรมชาติ ป้อแม่เฮานี่ก็เป๋นธรรมชาติ เป๋นผู้สร้างธรรมชาติขึ้นมา คือตั๋วเฮา ตี้เฮาสมมุติว่าเป๋นเฮา ผมขนเล็บเขี้ยวหนังสมมุติกั๋นตังนั้น ถ้าเป๋นของเฮามันบังคับได้ ตี้เฮาบังคับมันบ่ได้ เพราะว่ามันเป๋นอนัตตา บ่ใจ้ตั๋วต๋นเฮา ผมบ่ใค่หื้อมันหงอก มันก็จะหงอก หัวเข่าบ่ใค่หื้อมันปวด บ่ใค่หื้อมันเจ็บ มันก็จะปวดจะเจ็บคนเดียวมัน ไปต๋ามธรรมชาติ เหมือนกับรถยนต์ พอจะขับมันก็ขับออกไปได้เลย มันบ่ใจ้ของเฮา บางทีก็ขัดข้อง น้ำมันบ่มาพ่อง สตาร์ทไหม้พ่อง ยางฮั่วพ่อง มันเป๋นของธรรมชาติ ถ้าคนใดกึ๊ดได้อย่างตี้ในพุทธศาสนา ธรรมะในศาสนาบอกไว้อย่างอี้ คนเฮาจะบ่เบียดเบียนใผ บ่จังใผ บ่าเดี่ยวโลกของเฮาคุกรุ่น ยิงกั๋น ฆ่ากั๋น ถ้าจะว่าไปว่ามานี่มันหมดวาระ หมดสมัยแล้ว ตี้จะไปฆ่าไปแก๋งกั๋น ต้องหันหน้าเข้าหากั๋น ประสานงานกั๋น อย่างตี้ประเทศยุโรปเปิ้นว่าสหประชาชาติ ประเทศต่างๆ รวมเข้าหากั๋น ก๊าขายตวยกั๋น เถิงแม้นจะเป๋นต่างประเทศก็ต๋าม มีความสัมพันธไมตรีต่อกั๋น มันยังจะดีกว่าไปฆ่าไปแก๋งกั๋น เมืองไทยเฮานี่ก็มี จีวิตมันเป๋นของหายาก มันหมดแล้วก็หมดเลย บ่ได้นึกเถิงจาอี้ ก็เลยฮับจ้างฆ่ากั๋น ครูก่ำลังก๋ำช็อกเขียนหนังสือ สอนนักเรียนอยู่ อยู่ๆ ก็ขึ้นไปฆ่ากั๋น โดยหวังผลประโยชน์อย่างเดียวเต้านั้น คือได้เงินได้สตางค์ตี้เปิ้นจ้างกั๋น เมื่อธรรมะบ่มาแล้ว โลกาจะวินาศแน่นอน เปิ้นฆ่าเฮา ยิงเปิ้นแล้วก็หนี กั๋วเปิ้นยับไปใส่คอกอยู่ กั๋วเปิ้นตวยฆ่าตั๋วเก่าอยู่ แล้วตั๋วบ่ได้นึกว่าตั๋วก็ฮักจีวิต เปิ้นก็ฮักจีวิต ไปฆ่าไปแก๋งเปิ้นอย่างผักอย่างป๋า ฆ่าตี้เป๋นศัตรูกั๋นก็ยังแควน อย่างนักโต้ษประหาร อยู่ต่อไปก็เหี้ยมโหด ต้องประหารจีวิตหื้อมันหมดเจื๊อหมดจาดไปเหียเลย อันนี้คนดีคนจะทำประโยชน์หื้อบ้านหื้อเมืองอยู่ ไปฆ่ากั๋น เพราะว่าธรรมะบ่มาเถิงคนเถิงใจ๋ โลกาก็เลยจะวินาศ ฆ่ากั๋นไปฆ่ากั๋นมา ดังนี้เป๋นต้น ป้อออกแม่ออกตี้อยู่ตังบ้าน บ่าเดี่ยวนี้มันขวายแล้วเน่อ 6 โมงป๋ายละ 6 โมงกับ โอ้ 40 นาทีละ เกือบ 5 โมงแล้ว ขอประชาสัมพันธ์หื้อปี้น้องตังหลายได้ฮับทราบตวยเน่อ วันนี้ตี้วัดศรีสุพรรณ อำเภอหางดง ต๋ำบลหนองแก๋ว เปิ้นจะมีธรรมสัญจร ไปจอดอยู่ตี้วัดศรีสุพรรณ โดยต้านเจ้าพระครูปัญญา ปัญญาธร อย่างฮู้ธร ขอโต้ษ จ๋ำจื้อบ่ได้เสี้ยงมันยาว พร้อมกับด้วย อบต. องค์การบริหารส่วนต๋ำบลและเทศบาลหางดง อันประกอบไปด้วยนายก ปลัด และรองนายก ประธานสภา จะได้นิมนต์ตุ๊เจ้าผู้มีความฮู้ความฉลาด นำเอาความฮู้ในตางพระพุทธศาสนาไปเตสน์ ขอเจิญจวนมวลต้านสาธุชนตังหลาย อันอยู่ในต๋ำบลหนองแก๋ว และต๋ำบลใก้เคียง ได้ปากั๋นไปฟังเตสน์เน่อ เมื่อค่ำวันนี้วันเสาร์ตี้ 19 ขอประชาสัมพันธ์หื้อได้ฮับทราบโดยทั่วกั๋น เปิ้นได้โทรศัพท์มาหาตุ๊ลุง เปื้อหื้อตุ๊ลุงได้ประกาศ เพราะว่าแถวนั้นมีคนฟังตุ๊ลุงนัก ก็เลยประกาศขอร่วมจิตร่วมใจ๋กั๋นเน่อ ตี้วัดศรีสุพรรณ อำเภอหางดง ปากั๋นไปนักๆ หลายๆ เน่อ ไปฟังน้ำฟังธรรม เพราะว่าแถวนั้นได้ฟังรายก๋านธรรมะเพื่อประชาชน จากสถานีวิทยุพระพุทธศาสนานัก ก็เลยหื้อตุ๊ลุงประกาศจ้วย วันนี้เป๋นวันหยุด เป๋นวันเสาร์ ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ ลุกออกจากตี้นอนหมอนมุ้ง ลาเหียกำ ปืนก้อยเข้ามาหามัน ไปมักหลับมักนอนแต๊ก็บ่ใค่ดีเต้าใด มันเถิงเวลาลุกแล้วก็ต้องลุก หลับเดิ็กลุกเจ๊า ได้เป๋นเจ้าเงินหลาย หลับเดิ็กหลับเจ๊าลุกขวาย จั้งถูกไม้แส้หวายเมื่อเจ๊า อันนี้เป๋นกำบ่าเก่า มันบ่ตันกิ๋นเปิ้น เปิ้นลุกกั๋นเมื่อตี 3 ตี 4 แล้ว เฮานี่ยังเกือบ 7 โมงแล้วยังบ่ลุกเตื้อ สำหรับข้าราชก๋านบ้านเมือง ได้ทำงานมา 5 วันบ่ได้หยุดได้หย่อน วันนี้จะพักผ่อนเหียกำเน่อ ก็บ่ว่าหยังกั๋น อันนี้เฮาว่าพระว่าผายทั่วๆ ไป บ่ได้ตั้งใจ๋ว่าหื้อคนใดคนนึ่ง ต้านมหาวิษณุเปิ้นก็ฮ้องลุกตั้งแต่เจ๊าละ ถ้ายังบ่ลุกเตื้อ ตุ๊ลุงก็ฮ้องลุกแถม ขอประชาสัมพันธ์เน่อ ขอสุมาเหียเต๊อะ ไอตวย อู้ตวย ตึงบ่ยั้ง เวลากับวารีไม่เคยมีจะคอยใคร เวลากับสายน้ำมันไหลไปต๋ามกระแสของมัน มันบ่คอยท่าใผ ผิดไปนาที 2 นาที เฮาบ่ตันมันแล้ว ถ้าเฮาลุกเจ๊าๆ เฮาจะได้ก๋านนัก กวาดบ้านถูเฮือน นึ่งข้าวเป่าไฟ บ่าเดี่ยวนี้บ่ได้เป่าละ บ่ว่าบ้านใดเมืองใดใจ๊เต๋าแก๊ส ทำก๋านทำงานไว้ เมื่อปลดไหข้าวแล้ว ถ่านยังมีอยู่ ก็บ่ฮู้จะเอาเยียะหยังเสียดายมัน เอาหม้อแก๋งตั้ง เอาน้ำเข้าใส่หั้น หื้อมันน้ำฮ้อน ฮัลโหล ไหว้สาเจ้าตุ๊ลุง จะฟังเรื่องอันตี้ตุ๊ลุงเล่าเรื่องนางผุสดีเนาะ มันมีข้อดีข้อเสียเนาะตุ๊ลุงเนาะ แต่เจ้าบ่ใค่หื้อคนตี้ฟังนี่นะ เข้าใจ๋ตุ๊ลุงผิดเนาะ เออ น่า กะ เออ ขอหื้อฟังแบบว่าเปรียบเทียบ เนาะ จะไปเข้าใจ๋ผิดเลย โอ้ ตุ๊อู้หยังน่ะ อู้บ่เข้าเรื่องเข้าราวเรื่องอี้เนาะ นี่ออกตั๋วแตนตุ๊ลุงนะเจ้า ออกตั๋วแตนเนาะ ออกตั๋วแตนว่าขอคนฟังเนี่ยฟังหื้อดี ฟังหื้อ เออ เป๋นก๋านเปรียบเทียบ เออ สิ่งไหนดี สิ่งไหนบ่ดี เฮาคิดพิจารณาด้วยตั๋วเอง โอ้ มันบ่ใจ้บ่ดีโล เจ้า มันเป๋นมีคุณภาพ เปิ้นว่า เออ เออ อย่างแม่อุ๊ยเขานี่อยู่ในป่าเมี่ยงนี่มันมีคุณภาพ น่ากะ เออ เฮาว่าไปตางนี้โล เจ้า เออ คิดดีหาอู้น่าเกลียด เออ ไอ้เนาะ ฮะ บางคนคิดบ่ดีก็อู้น่าเกลียดไอ้เนาะ เออ จ้างเขาหยัง เออ น่าจะ เฮาบ่ได้ว่า บ่ได้ว่าใผเนาะ เออ บ่ได้ว่าชั่วโล บ่ได้เนาะ บ่ได้ว่าฮ้ายโล เจ้า อู้เปรียบเทียบดี เออ ขออู้ออกตั๋วแตนตุ๊ลุงหน่อย กั๋ว เออ เขาเข้าใจ๋ผิดเนาะ เออ ฟังมันเป๋นก๋านเปรียบเทียบ สิ่งไหนดี สิ่งไหนบ่ดี บ่ได้เนาะ แม่ออกเข้าใจ๋ผิดก่อ เออ เข้าใจ๋หมดอะ เออ เข้าใจ๋หมด โอ้ ชอบใจ๋ มันบ่งามแล้วมีคุณภาพ เจ้า มีข้อดีข้อเสียธรรมชาติมันมีมาเนาะ เจ้า เจ้า ขอหื้อตุ๊ลุงฮักษาสุขภาพด้วยเจ้า เจ้า ขอบคุณเจ้า เจริญพร เออ มันตึงมีเฮา โอ้ บ่ติบ่เตียนกั๋นไปได้จะใด ว่ากั๋นพ่อง ฮัลโหล ครับ ไหว้สา ขออนุญาต อู้ได้แล้วนับนี้นี่เนาะ เออ ได้แล้ว อันตี้ตุ๊ลุงอู้มานี่นะครับ เออ มันชัดเจนและแจ่มแจ้งดีนะ ลุงอู้แบบเปิดเผยอย่างนี้นะ เออ คือถ้าไปอู้แบบเรียบๆ เคียงๆ นะ มันเข้าใจ๋ยาก เออ เนาะ เข้าใจ๋ยาก อู้ ลุงก็อู้ไปเหียเลยเนาะ ครับ เออ อู้อย่างเอี้ยเข้าใจ๋ดี เออ ชัดเจนดี เออ ชัดเจนดีเนาะ ครับผม โอ้ ดีใจ๋ตวยเน่อ ตี้หันดีตวยนะ ครับ ไหว้สาครับผม เฮาบ่มีเจตนาฮ้ายโลเนาะ เออ ดีละ ขอขอบคุณเน่อ ตึงป้อออก ตึงแม่ออก ตี้เข้าใจ๋ชัดเจน ของบางอย่างมันบ่งาม แต่มีคุณภาพ บางอย่างมันงามแต่บ่มีคุณภาพ กำนี้หรี่วิทยุก่อนเน่อ ถ้าโทรมานะ หลายวันแล้วบ่ได้ยินเสียงโอ้โอ้อ้าอ้า เอาแถมเหมาะ เออ ดักไว้ละ เอา โทรมาแถม 053121058 เน่อ 053121058 โทรมา โทรมา ฮัลโหล ฮัลโหล สองโหลแล้วเน่อ 24 ละ ฮัลโหล สามโหลละ ฮัลโหล 36 ละ ฮัลโหล ไหว้สาเจ้า เออ เจริญพร เจ้า เนี่ย เจ้าก็ขอ เนี่ย เวลาท่านพระครูอู้เลยเจ้า เจ้าบ่ใค่ฮู้ใผโทรมาเอียกะ เออ ก่ำลังฟังจะฮู้เรื่อง เดี๋ยวเปิ้นอู้ เปิ้นโทรมาเลยบ่ใค่ฮู้เรื่องเนี่ยเจ้า เออ เพราะช่วงนี้เป๋นช่วงตี้เฮาสนทนากั๋นลูก เออ เจ้า เออ น่าจะอู้กั๋นไปอู้กั๋นมา เออ เจ้า เออ เจ้า ใค่หื้อตุ๊ลุงอู้ไปเรียบร้อยก่อน แล้วก็โทรอีกนะเจ้า เออ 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 อันกะ เจ้า ก่ำลังฟัง ก่ำลังม่วน โอ้ โทรศัพท์มาแล้วเจ้า มันห้ามกั๋นบ่ได้นะเนาะ เจ้า เออ เจ้า มันได้ หื้อมันแล้วเป๋นวันเป๋นวัน เออ ทำต๋ามหน้าตี้ เจ้า ก่ำลังฟังจ๋นม่วน โอ้ โทรศัพท์มารบกวน เออ เจ้า เออ เป๋นหยัง จ๋ำมันเต๊อะ หงุดหงิดเนาะ เจ้า เออ บ่ทัน เจ้า ฟังจ๋นม่วน โอ้ โทรศัพท์มารบกวน เออ บ่ถึง บ่หงุดหงิดอะ ฟังหื้อมันป๊นไปเหีย เป๋นวันเป๋นวัน มันหงุดหงิดก็จะ แต่มัน เออ มันก่ำลังเนี่ยเจ้า เออ เจ้า เจ้า ไปแอ่วนะเจ้า เจ้า เจ้า เจริญพร เออ อู้ก่ำลังม่วนนะ โทรศัพท์มา มันใค่โทรศัพท์อะ ขออย่าไปลืมเน่อ กั๋วเสียเวลานักนำไป วันนี้เน่อ เมื่อค่ำมื้น ตี้วัดศรีสุพรรณ หนองแก๋ว หางดง ไม่มีก๋านเตสน์ธรรม ฮัลโหล ฮัลโหล สวัสดีครับ เอ้า นมัสก๋านเนาะครับเนาะ เจริญพร โต้ ได้ยินฟังเสียงตุ๊ลุงนี่ม่วนดี นั่นแหละ ครับผม แต่ว่าเขาเตสน์ธรรมนี่ อย่างว่าเนาะ เจ้าเก่าฟังแล้ว เตสน์ธรรมอย่างตุ๊ลุงนี่ง่ายดี เออ อันนั้นมันใจ๊เสียงเนาะ ครับผม อันมันฟังบ่ใค่ฮู้เรื่อง ครับ สมัยก่อนนี่ฮู้เรื่องกะ โอ้ ครับ เป๋นพระน้อยนี่ ตุ๊ลุงไปเตศน์ตี้บ้านนี่ โอ้ มันนั่งติดธรรมะเนาะ เฮ้ย อั้นก่ะ ครับผม เออ ว่าสักวัน โอ้ จะเข้าไปแอ่วไปนมัสก๋านตุ๊ลุงนี่เนาะ เป๋นแฟนพันธุ์แท้เนาะ ครับ ผมก็อยู่เมืองฝางวะ โอ้ ได้ บ่าเดี่ยวนี้ก็อยู่เมืองฝางเหมือนกั๋น อ๋อ บ่าเดี่ยวนี้มาเจียงใหม่นี่ครับ เออ ก็ว่า ก็เดี๋ยวดังไปเหียเมืองฝางปู๊น ได้ยินเสียงตุ๊ลุงตึงวันตึงวัน โอ้ อยู่เมืองฝาง ก็ได้ยิน ม่วนใจ๋แหละ อ๋อ ม่วนครับ โอ้ เทปตุ๊จกตุ๊หมอกเก่าๆ ตุ๊ลุงไปเตศน์ตี้วัดนี่ก็ โอ้ ม่วนก่ะ มันเป๋นคติตวยเนาะ ครับผม บ่ใจ้ว่าม่วนอย่างเดียวนะ นะครับ หื้อธรรมตวย เปิ้นว่านะ ฟังนักๆ มาเกิดปัญญาเนาะ เออ แม่นเนาะ ครับ ถ้าฟังบ่ดีก็เกิดปัญหา ว่าตุ๊เจ้า บางคนเปิ้นบ่เข้าใจ๋ก็ว่า ปี๋นักนำไปแก่นน้อยเดียว มันก็เป๋นธรรมชาติอยู่หั้นแล้วอะเนาะ นั่นแหละครับผม แก่นไม้จะหื้อมันใหญ่จะใดมีน้อยเดียว ครับ ครับ ปี๋มันห่อหุ้ม เปลือกมันแถม ใยมันแถม ปี๋มันแถม กว่าจะเข้าไปเถิงแก่น คนบ่เข้าใจ๋ เปิ้นรวบหัวรวบหางว่าไปนะ แต่ว่าคนนะถ้าเข้าใจ๋มันก็เป๋นธรรมดาแล้ว อย่างผมก็ ผ่อจิ๊นส้มมาเดียว จ๋ำกำตุ๊ลุงไว้เนาะ เออ จ๋ำกำตุ๊ลุงไว้หมกตั้งแต่เป๋นเณรน้อยแล้วนะว่า เออ ตุ๊ลุงมาเตศน์ตุ๊จกนะ ว่าตุ๊เจ้าเป๋นผีบ้านะ นะ เออ โอ้ บ่ได้เป๋นนะครับ เพราะว่าเขา คนอื่นนี่ฟังอาจจะว่าเนาะ เป๋นผีบ้า แต่ว่าถ้าคนตี้เปิ้นนั่งฟังเปิ้นเข้าใจ๋ธรรม โอ้ เป๋นกำแต๊ อ๋อ ฮู้คิงหมดเนาะ ครับ แล้วก็เลยได้มากึ๊ดตึงวันนะครับว่า เออ เขาว่าในคิงเป๋นผีบ้ากะ นี่นะ เออ ถ้าเฮาบ่สนเนี่ย เฮาไปแจ้งไปด่า เฮาก็บ่เป๋นเนาะ มันตึงบ้ากู้คนนะในโลกนี้นะ ครับผม มันบ้ากู้คนนะ เฮาบ่ฮู้สึกตั๋วว่าเฮาเป๋นบ้าบ่ได้ เจื้อเต๊อะ บ้ากู้คนนะ ครับ บ้าจ่มหื้อลูกหื้อหลาน บ้าด่าผัว บ้าด่าเมีย บ้าเหล้า บ้าก๋านพนัน อย่างตุ๊ลุงนี่ก็บ้านี่ แจ้งบ่แจ้งก็มานั่งอู้ละ โอ้ บ่ใจ้นะ เออ มันบ้า บ้าผู้ดีนะ เปิ้นว่าเป๋นไม้ใต้สองตางนะครับ เออ ไม้ใต้สองตาง ครับ คนฟังก็บ้าเหมือนกั๋นนะ นำความสว่าง เออ ศรัทธาญาติโยมนะครับ โอ้ นี่ก็เป๋นนาบุญนะครับ เออ ไปว่าหื้อคนอื่นตั๋วก็บ้านะ บ้าว่าหื้อเปิ้น เออ นะครับ โอ้ ได้ฟังธรรมตุ๊ลุงตึงวันตึงวันนี่ก็ม่วน เออ เข้ามานี่เปิดหาละ เออ เออ เมื่อตะวานี่ได้ยินเสียงท่านพระคุณเจ้าสององค์สองรูปนี่เนาะ เออ โอ้ เปิ้นเตศน์ เตศน์ไปเตศน์ไป อธิบายไปตวย ผม เออ เออ อยู่วัดไหนครับเนี่ย ตะวานี่ ครับ เมื่อต๋อนเจ๊าเนี่ยนะ ต๋อนเจ๊าอะ ครับ บ่ฮู้เน่อ สถานีตุ๊ลุงเนี่ยกะ เออ อยู่วัดอุโมงค์ โอ้ เปิ้นเตศน์ม่วนเนาะครับ เออ ต้านหลวงปู่วัชรินทร์ อ๋อ เอา อู้ม่วนกะ ครับ ครับ เอา โอ้ โอ้ องค์นี้เก่ง เป๋นไทยนะ ครับ เออ แม่นนะ วัชรินทร์ เออ นี่ก็อู้ม่วน เออ ม่วนนะผม บ่เต้าตำราเดิมนะ เออ ม่วนเต้าตุ๊ลุงเด้อ เออ คือว่าได้ยิน ใช่ นะครับเนาะ บ่ได้ยินกำว่าตุ๊เจ้าตี้ไหน ต้านเขาสองคนก็ว่าตี้ไหนว่า นี่เนาะ ว่าตานและปู๋จาคืนบ่ได้บุญ โอ้ เปิ้นก็ว่าเปิ้นบ่ได้ว่าเน่อ นี่เนาะ ครับ ตานและปู๋จาคืนได้บุญกา พญาเวสสันตระตานนางมัทรีหื้อแก่พญาอินทร์ พญาอินทร์เอาคืนเหีย ก็ยังได้เป๋นพระพุทธเจ้าอยู่ ตานลูกสองคนหื้อแก่ปู่พราหมณ์เฒ่า แล้วพญาสลีสนชัยไถ่เอาไว้เหีย ปู๋จาคืนเหีย ก็ยังได้บุญอยู่ เป๋นพระพุทธเจ้าอยู่เอี้ยก่ะ อ๋อ อธิบายหื้อเปิ้นนะ ครับ เปิ้นก็ว่า ผมไม่ได้ว่าหลวงพ่อ อาจจะเป็นคนอื่นได้ มันว่าไปเลย อย่างว่านะ บ่ได้กึ๊ดเนาะ ครับ นะครับ เก๊าเหง้ามันมีอย่างอั้นลูก ได้ก่ะ ปู๋จาคืนก็ได้ แต่ปู๋จานักๆ หน่อย สมนึก เออ แต่เอี้ยเนาะ ครับผม เออ นมัสการครับ เออ คือคนเฮานี่บ่ใค่มีเหตุมีผล ใค่ว่าจะใดก็ว่า บ่ได้กึ๊ดเสียก่อน ตรวจตอ ตรวจตาให้รอบคอบก่อนทำ ฮัลโหล ฮัลโหล นมัสการตุ๊ลุง เจริญพร ผมอยากถามเนี่ย เสาบ้านผมมันมีอยู่ 18 ต้น เขาว่าตก อะไรก็เปิ้นว่าเปลวไฟเหลืองก้ำฟ้ามันแต๊กะว่าเนี่ย โอ้ มันเป๋นต๋ำฮาบ่าเก่าแล้ว เหรอ ในสมัยนั้นไม้มันนัก เออ เออ เลือกเอาเต๋มอกเต๋มใจ๋ บ่าเดี่ยวนี้บ่ได้ละ บ่เป๋นหยังเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เออ เขาว่าใค่ใจ๋อ่อนนั่นละเนี่ย เออ ไม้ฟ้าผ่า ไม้นอนขอนเต้า ไม้สองนาง เปิ้นมาแป๋งเสา บ่าเดี่ยวนี้บ่เป๋นหยังละ เนาะ บ่ทันตุ๊กใจ๋เน่อ เออ มันจะกึ๊ด มันจะกึ๊ดหา โอ้ คำอยู่หั้นว่า ไปกึ๊ด เปลวไฟเหลืองก้ำฟ้า อะหยังเป๋นน่ะ เออ ซ้ำดีก่ะ ก้ำฟ้าบุญก่อนลูก เปลวไฟนี่มันบ่ใจ้บ่ดีลูก เขาก็ถามมาว่าตี้มองเก่าเนี่ยบ่ดีแต๊ก่ะ แป๋งบ้านน่ะ ต๋ามความกึ๊ดของตุ๊ลุงเน่อ มันเป๋นแกบอะ อันว่า มันก๋ายว่า มันดินมันบ่แน่นน่ะ อัน เออ อ๋อ มองเก่านะ มันเป๋น มันคันดินมันบ่แน่น มันอาจจะยุบก็ได้ แต่คนแต่ก่อนนี่เปิ้นถือแล้ว บ่าเดี่ยวนี้มันบ่มีแล้ว เป๋นเครื่องสีไปเหียแล้ว ครับ ครับ คงบ่เป๋นหยังเนาะ เนาะ เออ คงบ่เป๋นหยัง ถ้าเฮาบ่ฮู้นี่ เปิ้นอยู่ไป เปิ้นบ่ฮู้ เปิ้นก็อยู่กั๋นไปลงมองเก่าด้วยแต๊ เป๋นหยังจะไปเซาะฮู้มัน เออ กึ๊ดนักอะ เออ กึ๊ดนักอะ เป๋นกึ๊ดเนาะ เออ เปิ้นว่าเชื่อสิ่งที่ควรเชื่อ ปัญญาคือความรอบรู้ รู้ในสิ่งที่ควรรู้ อันบ่ดีควรฮู้ก็บ่ถ้าฮู้ เนี่ย ครับ ครับ เออ เอา ไปยังนะตุ๊ลุงเนาะ เออ โชคดีเน่อ นมัสก๋านเน่อ กิ๋นข้าวละ ยังบ่กิ๋น แต่อยู่สวนนี่อยู่ โอ้ อยู่สวนอยู่ ครับ เออ โชคดีเน่อ โชคดีเน่อ มันดีกู้คนนะ ตี้โทรมาอู้ตุ๊ลุงนี่นะ ฮัลโหล เจ้า นมัสก๋านเจ้าตุ๊อุ๊ย เจ้า เจ้า อันวันนั้นตี้ก่อนนี้น้องจะอ่านออกกั๋นเจ้า อ่านออกวิทยุก๋า เจ้า เมื่อใด ก่ำลังจะอ่านบ่าเดี่ยวนี้เจ้า ของคลื่น 90 ของตุ๊อุ๊ยเนี่ยเจ้า ตี้น้องแต่งไว้นะเจ้า เออ ลองอ่านก่อนลอ เจ้า คลื่น 96 คลื่น อันนี้ของคลื่นของ 90 ของตุ๊อุ๊ยนะเจ้า อ๋อ เออ ของมูลนิธิ เจ้า ลองอ่านลอ คลื่น 90.75 น่าสรรเสริญ คุณจะเดินหรือนั่งฟังเถิดหนา นำพระธรรมคำสอนต้อนเข้ามา เกิดปัญญาในดวงจิตถ้าคิดตาม นำตำราสารพันที่ท่านรู้ มาเล่าสู่ผู้ฟังอย่างแตกฉาน เรื่องสุขภาพ เรื่องการเรียนเพียรติดตาม ได้พบความกระจ่างแจ้งแห่งปัญญา ขอสรรเสริญคลื่นนี้ที่ทำอยู่ มาฟื้นฟูคุณธรรมนำศาสนา ที่คว่ำอยู่กลับกลายหงายขึ้นมา นะ สอนประชาอยู่เป็นสุขทุกคนเอยเจ้า เออ บ่ดีอย่างใดขอตุ๊อุ๊ย เออ แก้ไขนะเจ้า เออ ตี้เขียนมาวันนั้น ตุ๊อุ๊ยเอาไว้ไหนบ่ฮู้ ลืมไปเหีย ละตั๋วหนังสือน้อยตวย เจ้า อ่านบ่ค่อยได้ เจ้า ถ้ามีเวลาเขียนมือแถมกำเน่อ เจ้า ตึง 90 ตึง 96 เน่อ เจ้า ยินดีเน่อ เจ้า โอ้ นมัสก๋านเจ้า เออ น้องกำกร ดีแต๊ๆ ฮัลโหล สวัสดี ไหว้สาเจ้า โอ้ อันนี้คลื่น FM ตี้ไหนเจ้า มันมีสองอันนะ 96 กับ 90 นะ 96.0 อยู่ไก๋ก่อเอ๊ะเต๊อะ อยู่หางดงนี่บ่ได้ เจ้า หางดงนั้นเป๋น 96 อ๋อ จุด 0 เออ ถ้า 90.75 นี่บ่ได้ยิน มันใก้ 30 กิโลเฮิรตซ์เหียแต๊ เจ้า เออ เพราะว่าอันจะฟังวิทยุน้อยตึงวันเจ้า เออ แล้วก็สะเตื้อมันเซาะหาคลื่นบ่ปะเจ้า เออ ก็เลยจะเปิดวิทยุใหญ่พ่องเอ๊ะเจ้า แต่ 96 มันขึ้นไหน เจ้า 96 เน่อ เจ้า ไปหา 96 พุ้นเต๊อะ ฟังดี เจ้า ออกอากาศชัด เครื่องส่งปุ้นสูง อ๋อ อันนี้จัดรายก๋านตี้ไหนตวยเจ้า จัดตี้วัดตุ๊ลุงแพะ แม่ริมแพะ แล้วเปิ้นฮับ เปิ้นรีเลย์ต่ออะ อ๋อ ต่อไปตี้ เจ้า 96 ว่ะ อ๋อ เจ้า เออ ตี้ฮู้มานี่ 96.0 นี่มันแถวๆ วัดอินทขิลตัง เออ วัดนั่นก็เจ้า อินทขิล อ๋อ มันออกตวยๆ กั๋นนะ วัดฝายหิน อินทขิล วัด อ๋อ เจ็ดลินกับพระธาตุดอยสุเทพ อ๋อ มันออก เจ้า พร้อมๆ กั๋น เจ้า ละอ่อนตี้บ้านนี่ชอบฟังขนาดเจ้า เพราะว่ามันเข้าใจ๋ง่าย ชอบฟังอะหยัง ชอบฟังตุ๊ลุง เออ ชอบฟังตุ๊ลุง เจ้า เออ แล้วออกตึงวันก่อเจ้า ออกตึงวัน 6 โมงก็ออกละ อ๋อ เจ้า ก็หาได้ยินนี่ก่า เจ้า จ้า ก้าได้ยินสองสามวันนี่เจ้า เออ ตังหางดงนี่วิทยุมันนักเจ้า มันคลื่นมันตี๋กั๋นเอี้ย เออ บ่าเดี่ยวนี้เขายังตี๋กั๋นแล้วตุ๊ลุง เออ ก็เลยได้ฟังตุ๊ลุงสองสามเจ๊าแล้วเจ้า เออ ดีละ ดีละ เจ้า เข้าใจ๋ดีก่อ ดีขนาดเลยเจ้า เออ ขนาดว่าอายุ 17-18 เขาก็ยังฮู้เรื่องแล้วเจ้า เออ ดีแล้ว ใค่หื้อ 17-18 นะฟังเนาะ เจ้า จะได้ฮู้คุณป้อคุณแม่ตวย เจ้า เออ ตุ๊ลุงอยู่วัดหยังก่อเจ้า วัดโสภณาราม อำเภอแม่ริม อ๋อ อันมันจ๋ำผิดสองตี้เจ้า มันอยู่เหนือโรงพยาบาลนครพิงค์น่ะ เจ้า จะมาธรรมาสน์สัญจรตังหางดงก่อเจ้า เออ ก่อนเปิ้นนิมนต์ไป ถ้าสบายนะ เจ้า คราวก่อนก็ไปตี้วัดแม่ขักก่ะ เจ้า เออ ก่อนเปิ้นนิมนต์ก็ไป เจ้า บ่าเดี่ยวนี้สบายดีก่อเจ้า เออ บ่ฮับปอดีเนี่ย เจ้า จะไปฮับนิมนต์นักก่อเจ้า เออ พักผ่อนเถาะพ่อง เออ อันยังมีแถมวัดอยู่นะ เจ้า วัดดอยคำ อีกกะวัดหยังฮู้เน่อ อ๋อ ตังแม่เหียะเนี่ยก่อเจ้า เออ ตังแม่เหียะ เออ อันนั้นเป๋นอำเภอเมืองเนาะ เจ้า เออ เปิ้นนิมนต์ไว้ละ วันตี้หยังฮู้ ลืมไปละ แล้วบอกตังวิทยุแหมใหม่นะเจ้า ฮะ แล้วต้านบอกตังวิทยุนะเจ้า เพื่อจะได้ไปฟัง เออ จะได้ไปฟังเนาะ เจ้า มันบ่แน่นะ บางวันก็บ่สบาย ก็บ่ได้ไปก็ได้ ฮับไปหั้นก่อน เปิ้นมาขอ เจ้า บางทีขอวันนี้ โอ้ บ่ได้ติด วันหน้าก็ติด ปู๊น วันในปู๊น เอาอยู่ เออ เปิ้นเป๋นอย่างอั้นน่ะ เอาไปไว้ไหนล้ำเหลือตุ๊ลุง ฮะ เอาไปไว้ตี้ไหนเป๋นล้ำเป๋นเหลือ สตางค์อะ เจ้า โอ้ อย่าไปกึ๊ดเน่อ จะเป๋นบาปในใจ๋ ได้เตสน์พระเตสน์ผายไปทำงานต๋ามหน้าตี้ของเฮา เจ้า อย่าไปกึ๊ดเน่อ ตุ๊ลุงมอบหื้อวัดหมด เจ้า เออ รถก็โอนหื้อวัดหมด เมื่อใดจะมีไปหลวงเจ้า ฮะ เมื่อใดจะมีไปหลวงเจ้า ตี้ไหน วัดตุ๊ลุงอะ อ๋อ ถ้าอย่าแล้งหน้านี่ก่ะ เออ เจ้า เออ ยินดีนะเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า บัดเดี๋ยวนี้ 7 โมงแล้วเน่อ โอ้ ขอแถมสายอ้อ ฮัลโหล เจ้า เจ้า มีคนถามเจ้าว่า กำเปิ้นมีคนอู้ว่า ศาสนาบ่มีสัญชาติน่ะ เปิ้นหื้อเจ้าอธิบายหื้อเปิ้นฟัง เจ้าอธิบายเปิ้นอ้างเจ้า แต่เจ้าก็เข้าใจ๋ แล้วก็เจ้าก็บอกว่าทุกศาสนา ทุกหลายชาติหลายศาสนา เปิ้นหลายชาติ เปิ้นนับถือศาสนาเดียวกั๋น เปิ้นก็เลยว่าเป๋นกลุ่มเดียวกั๋นอะไรอย่างเงี้ยเจ้า คล้ายๆ กับว่าหมายมันแตกต่างกั๋น แต่ว่าศาสนาเปิ้นเดียวกั๋นเนี่ย อยากจะหื้อตุ๊ลุงอธิบายวันหน้าก็ได้เจ้า หื้อเปิ้นเข้าใจ๋ เออ เอาวันเนี้ย อ่ะ ศาสนาบ่มีสัญชาติ ก็เป๋นตี้ฮู้กั๋นแล้ว พระพุทธศาสนาเกิดตี้ประเทศอินเดีย พระพุทธเจ้าเป๋นคนอินเดีย โผดมาแถวบ้านเฮาเนี่ย ในประเทศพม่ากา ไทยกา ลาวกา เขมรกา บ่มีสัญชาติ ฮู้เอาแต่อี้ก็เข้าใจ๋ละ ศาสนาแปลว่ากำสั่งกำสอน กำสั่งกำสอนนี่บ่มีสัญชาติ ใผจะนับถือศาสนาหยังก็ได้ เฮือล่มในหนองทองเปิ้นไหน ทุกศาสนาก็สอนหื้อคนทำดี ละความชั่วอย่างเดียวกั๋น ฮัลโหล ฮัลโหลครับ เออ ก๋านต้านครับ เออ ตี้กำว่านะครับ ตูมพระลายหมาเห่าเนาะ เออ คนกำเก่าจั้งผิดกั๋นนะ เออ เออ เนี่ยกำเก่าเปิ้นว่าไว้เนาะ เออ เออ ตึงบ่ผิดนะครับ เนาะ ไปผิดจะใด ถูกอะ เจ้ามันก็มันยังเห่า มันบ่เกยหันน่ะ เนาะ ครับผม ตูมพระลายเข้าบ้านมา หมาเห่าเจ้ามันน่ะ กำบ่าเก่า กำเก่า กำตี้มันผิดหัวกั๋น อย่าไปค้นขึ้นมา ไปค้นขึ้นมาก็เดี๋ยวผิดหัวกั๋นนะเมาะ ครับผม เออ มันแล้วก็แล้วไป น้ำลายถ่มไปแล้ว เอาปิ๊กมากิ๋น มันบ่ได้ลูกเนาะ ครับผม มันสกปรกอะ ครับผมครับ กำปี๋แล้วปี๋ซืนแล้ว ปิ๊กเอามาว่าแถมผิดหัวกั๋นนะเมาะ เนี่ย เออ ถูกต้อง ถูกต้อง มันแล้วก็แล้วไป เออ อดีตเป๋นเรื่องของแล้วไป ครับ เอาแถมใหม่ วันนี้มันดีตี้สุดก็ดีละ ครับผม ถ้าวันนี้ดีก็วันพูกก็ดีละ ครับ ขอบพระคุณมากๆ ครับ อยู่ไก๋ก่อนี่ อยู่หางดงครับ โอ้ หางดงนี่ฟังธรรมะแต๊ ๆ ครับผม เออ ฟังตึงวันนะครับ โอ้ ฟังตึงวัน ครับผม เออ เจริญพรเน่อ ครับผม เออ บุญฮักษา เออ แม่นาย สายสนิท ถูกต้องแล้ว ศาสนาไม่มีสัญชาติ ใผจะนับถือศาสนาหยังก็ได้ แต่กฎหมายนี้กฎหมายประเทศใดประเทศนั้น ฮัลโหล ครับ ตุ๊ลุงครับ เออ อันผมได้ยินตุ๊ลุงเทศน์เรื่องอันเมียน้อยครับ เออ ตี้ว่ามีกงมีกิ๊กนี่บ่ดีอย่างใดอย่างใดเนี่ยครับ โอ้ อันนั้นบ่ใค่ยุ่งเน่อเฮ้ย ครับ มัน เออ มันกับมันยุ่งนะครับ เออ บ่ใค่ไปยุ่งกับเขา มัน อันตี้นะครับ ครับ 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 เอา จะย้างแล้วเน่อ ยกมือไหว้เน่อ จะปั๋นปอนแล้ว เอา ขอแถมลายเน่อ เอ้า สวัสดีเจ้า เออ โอ้ ตุ๊ลุงเนี่ยมาติดหน้าแฟนยากว่าตึกการเปิ้นกำแล้ว เออ น้องอยู่แม่ริมนี่เจ้า เออ ฟังตุ๊ลุงตึงวันตึงวันก็บ่ตันเปิ้น หรี่วิทยุหื้อกำก่า โอ้ อย่างใดอย่างใดก็บ่ติด เออ บ่ตันเปิ้นตุ๊ลุงเอ้ย เออ เดี๋ยวนี้ ฟังก็ม่วนก็ม่วนตึงวันตึงวันเจ้า เออ บ่าเดี่ยวนี้ติดแล้วลูก เจ้า ติดใจ๋ เพราะว่า เออ บ่ติดใจ๋มันผ่องใสดีเนาะ เจ้า เจ้า สบายใจ๋ขึ้นเจ้า เออ ฟังไปเรื่อยๆ เนาะ ขอให้ สุขภาพแข็งแรงนะเจ้า โอ้ สาธุ สาธุ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานไปเมินๆ นะเจ้า เออ ดีแล้ว ปั๋นปอนหื้อตุ๊เจ้า เออ ขอบคุณมากๆ นะเจ้า เจ้า เจ้า สวัสดีเจ้า เจริญพร สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต จะตุวัง โอ้ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊เจ้า เออ พยายามโทรเข้าตั้งแต่เจ๊าละ เออ อู้เรื่องพาหุสัจจะกั๋นฟังอย่างนี้นะ เออ ได้ยินตุ๊ลุงอู้เรื่องศรัทธา แล้วก็มีบทกลอนเหมือนกั๋น เออ อั้นกา เอาไว้วันพูกเนาะ เอาวันพูกก็ได้ เออ เจ้า ปั๋นปอนมาเกิ่งละ เนาะ เจ้า คนอื่นเปิ้นจะบ่ม่วนเนาะ เจ้า หื้อได้เอาม่วนๆ ดี ภวะสัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง